បាទសួស្តីម៉ែបងប្អូនដឺបៀតឆ្ងាយ ថ្ងៃនេះក៏បាទមកប្រទះខិនអាឌុនរ៉ក អាចារ្យតន្ត្រីម៉ែជះណាបាទ យូរយូរប្រទះម្ដង ថ្ងៃនេះក៏ធ្វើខ្លួនស្អាតហើយ មកដល់ស្រុកដល់ស្រែបាទ នោះហើយមកចម្រៀងផ្ញើបងប្អូនឲ្យបានស្ដាប់បន្តិចបាទ បាទ មកម្ដងមក កុំទុយូរ លេងបានព្រោះផងណាម៉ែ สวัสดีបងប្អូនបៀតឆ្ងាយដែលបានមើលបានស្ដាប់ដឺម៉ែនើ ចូលប្រាសាទចេញប្រាសាទ បៀនទូចបៀនធំក៏ ថ្ងៃនេះមកខុនលូកបៀនឆាង បាទ បាទមកក្នុងស្រុកខិនអាឌុនគុនមិនរ៉ក មកសូមចម្រៀងផ្ញើឪពុកផ្ញើម្ដាយ ដែលនៅតាមប្រទេសតាមសមែងក៏បាទ អូព្រីងអើយ ណូព្រីង ម្ដាយវើយ ព្រីងអើយ ណូព្រីង ថ្ងៃនេះអាពងបានមកចម្រៀង ម៉ែអើយម៉ែ ផ្ញើដល់ឪពុកដល់ម្ដាយ មង្គលលោកមឿងឆាង ម៉ែវើយ មិនមានស្រុកបៀតនៅឆ្ងាយ ផ្ញើសំលេងដល់ឪពុកម្ដាយនើ ម៉ែអើយម៉ែ តាមមីវ៉ាតាមខ្យល់នេះ អូអាពងបានមកនងឯនេះនើ ម្ដាយអើយ កូនមានមីយ៉ាងណមានផល សុំផ្ញើសំលេងទៅតាមខ្យល់ នាងអើយនាង ស្រុកបៀតឆ្ងាយក៏មិនថា មកស្ដាប់កាន់ត្រឹម នាងអើយតាមចិត្តនាងសត្ថានី បងប្អូនបៀតឆ្ងាយណប៉ុណ្ណា អូឪពុកម្ដាយកូនអើយ កុំឲ្យគិតវ៉ាថប់ព្រួយនេះ លោកតាមប្រទេសតាមសមែងម៉ែវើយ មើលកូនមើលចៅក៏ស្ដាប់កន្ទ្រឹមនេះម៉ែនើ ចាស់ហើយគេឃើញមិនអោយចោះទៅណាក៏នៅតែក្នុងប្រទេសនេះហើយ ចេះចេះ បងអើយ មកបំភ្លះ អូព្រីងអើយ ចណោព្រីង ម្ដាយអើយ ព្រីងអើយ ណោព្រីង ជីវិតកូនកើតមក ដើររឿមដើរជ្រៀង ម្ដាយអើយម្ដាយ រកស៊ីតង់ទឺភ្នែក ខ្លួនអាពងសព្វថ្ងៃ ម៉ែវើយ ស្ទើរមិនមានណាបនងដេ កូនរកស៊ីតង់ទឹងភ្នែក អូម្ដាយកូនអើយ តាមយ៉ាកវ៉ាតាមក្រនេះ អូបើសិនព្រីងវ៉ាគីមាន នៅនាងនៅគេធ្វើ นี่โยปะเนสันเตา บาทกวยเตา กวยเนา งานนี้ก็សូមអរគុណបងប្អូនដែលបានអើតបានគន់មើលណា បាទ ស្ដាប់កន្ទ្រឹមបុរាណខ្លះ ថ្មីខ្លះ បានមកដល់ថ្ងៃនេះ។ យ៉ាងណា keyboard នោះអាចារ្យស្នំ បើថាស្នំក៏ស្នំ មកគឺតែប្រូអុយណោ បើប្រូក៏ហ៊ានអុយគេឃើញអុយ។